পয়সা টাকা দিমু আমি ছিলাবি দিতাই দেব আর কি খেপাছু ধান তোর বিক্রি করি দিতাই দে দেব তা বিক্রি করে খাবি জানাও খাবো না মক মাছ না ঠিক দেব হ্যাঁ মানি লাগালে হ্যাঁ কত ও কাম মালা কাম ঢাবা না ইটার কোনটা 10 টাকা দেব মই 5 টাকা এনে দে পারাও কোনটা কেন করে জি 500 টাকা হয়ে গেল দেবি কালকে বেলগুড়া কে দেবি দেবি তো ইটা সাই মুড়ে মাল লওয়ানি মুড়ে রো হে পয়সা আর কথা নি আমি কাম হ্যাঁ চল हमको देखी दुखा पकड़ी दे बाबू हमें जो पैसा खेलना चाहिए कल राती तो देवाना पैसा देखो चल खेलना चाहिए चुरावाली चावली देख मां तो कने चुरे ची चुरावाली ना चुरे थी वा को के दिमाग दितो पैसा बोली तो हां पैसा तिरस्कार नहीं आबो को के पिट माजो चल चल हां तुम्हार पैसा है